이거 진짜 맹수인데 저긴. 그냥 아주 깜짝 놀라게 해주겠습니다. 아주. 아기 맹수 김시현 셰프와 아재 괴수 김풍 작가의 대결입니다. 뉴트리아 같은 뉴트리아. 요리사 시즌 2 우승을 해도 탈락을 해도 어차피 길은 김풍으로 향한다. 일단 안 봐줍니다. 예. 뭐 역시. 처음이고 나발이고 오늘 아주 아기 맹수를 아주 그냥 우들우들 떨게 만들어주겠어.